하루에도 몇 번씩 에치, 에치. 산책하다가 간식 먹을 때, 심지어 잠자기 전에도 강아지가 갑자기 연달아 재채기를 합니다. 한두 번이면 웃고 넘길 일이지만 반복되면 이야기가 달라지죠. 단순한 먼지 때문일까요? 아니면 그 안에 숨겨진 다른 이유가 있을까요? 비앤 애니멀 탐정단, 오늘도 사건을 해결하기 위해 출동합니다. 보호자는 며칠 전부터 이상한 점을 느꼈습니다. 아이가 평소보다 자주 재채기를 하는 겁니다. 아침에 일어나자마자, 낮에 놀다가도, 저녁엔 소파 위에서도. 순간 감기인가 싶었지만 열도 없고 밥도 잘 먹습니다. 특별히 아픈 것 같진 않은데 도대체 왜 이렇게 자주 재채기를 하는 걸까요? 재채기 하는 거야 강아지도 사람처럼 가끔 할 수는 있습니다. 한두 번 이렇게 하는 것은 그냥 넘어가도 되지만 이게 지속적으로 반복된다면 그 안에 어떤 단서가 숨어 있을 수도 있습니다. 자, 그렇다면 이제부터 단서를 하나씩 살펴보시죠. 단서 1. 아침마다 일어나자마자 연달아 재채기를 해요. 강아지가 눈을 뜨자마자 에치! 에치! 몇 번을 연달아 재채기를 합니다. 밤새 조용하던 코에서 일어나자마자 소리가 터져 나오는 거죠. 불 꺼진 방이 환해지면 시작되고 잠시 지나면 멈춥니다. 특히 따뜻한 방 공기에서 차가운 거실로 나올 때면 더 자주 나타납니다. 밤새 쌓인 먼지 때문일까요? 아니면 아침 공기가 코 속을 자극하는 것일까요? 왜 꼭 아침마다 재채기를 하는 걸까요? 자, 이제 다음 단서를 살펴보겠습니다. 단서 2. 놀거나 흥분할 때 갑자기 애취. 간식을 보여주자 꼬리가 신나게 흔들립니다. 그런데 갑자기 애취, 애취. 기분이 좋아서 달려들던 강아지가 연달아 재채기를 합니다. 반가움이 폭발하는 걸까요? 아니면 흥분할수록 코가 자극되는 걸까요? 재채기 사이사이 들리는 후 들숨 소리까지. 그 모습이 마치 감정을 통제하지 못하는 듯합니다. 간식을 보자마자 단순히 흥분해서 나타나는 소리일까요? 아니면 숨길이 예민해져서 나타나는 현상일까요? 자, 마지막 단서를 살펴보겠습니다. 단서 3. 재채기 후 코를 비비거나 킁킁거려요. 재채기가 멈춘 줄 알았는데 이제는 앞발로 코를 문지르고 바닥에 얼굴을 비빕니다. 마치 코 속이 간질간질한 듯 한 번, 두 번, 세 번 연달아 킁킁거리며 코를 비벼댑니다. 어디선가 훅 소리가 새어나오고 잠깐 숨을 멈추는 듯한 표정까지. 보호자는 본능적으로 묻게 되죠. 도대체 뭐가 그렇게 거슬리는 걸까? 코를 문지를 정도로 아이가 행동을 한다면 단순한 간지러움일까요? 아니면 반복적으로 코 속에 어딘가가 자극을 주고 있는 걸까요? 그럼 이제 이 단서들을 모아 강아지가 재채기를 하는 원인을 추리해 보겠습니다. 단서를 종합해 보자. 단서 1. 아침마다 연달아 재채기를 해요. 잠자는 동안 코 속에 쌓인 먼지나 건조한 공기가 갑자기 들어가면 일시적인 자극이 생길 수 있습니다. 특히 따뜻한 방에서 차가운 공기로 나올 때 그 온도차로 코 점막이 반응하는 것일 수 있습니다. 그러나 아침마다 꾸준히 반복된다면 코 또는 기관지 안에 염증이나 점막 부종처럼 만성 자극이 있을 수 있습니다. 기침, 콧물, 눈물 등이 함께 나타난다면 단순 자극 이상의 상태일 가능성이 높습니다. 단서 2. 놀거나 흥분할 때 재채기를 해요. 일시적인 경우 반가움이나 긴장으로 나타나는 감정성 재채기일 수 있습니다. 흥분 시 숨이 깊게 들이마시게 되면서 코 점막이 순간적으로 자극을 받는 반응으로 흔하게 나타날 수 있습니다. 그러나 재채기 사이에 훅 들이마시는 소리나 목 부풀림이 동반된다면 역재채기일 가능성이 높습니다. 이러한 현상이 반복될수록 영국의 기관 혹은
호흡기 압박에 대한 신호일 수도 있습니다. 단서 3. 재채기 후 코를 비비거나 킁킁거려요. 일시적인 경우 재채기로 코 속 이물을 털어낸 뒤 남은 간지러움을 해소하려는 행동일 수 있습니다. 그러나 코를 한쪽만 문지르거나 콧물, 코딱지가 함께 나오면 비강 내 염증, 이물, 치아 뿌리로 인한 자극 같은 신호일 수 있습니다. 또한 얼굴을 반복적으로 비비며 불편해한다면 코 속 자극이 지속되고 있다는 뜻일 수 있습니다. 보호자가 꼭 체크해야 할 것. 재채기가 언제 자주 일어나는지 기록하세요. 아침, 흥분할 때, 잠들기 전, 패턴을 확인하면 원인 추리에 도움이 됩니다. 에치! 소리 사이에 들이마시는 소리가 섞여 있는지 들어보세요. 단순 재채기인지 혹은 역재채기인지 구분할 단서입니다. 재채기 후 코를 문지르거나 한쪽만 킁킁거리는 행동이 반복되면 주의하세요. 며칠 이상 지속되거나 콧물, 기침, 눈물 등이 함께 나타난다면 진료를 권장합니다. 강아지에서 가장 흔하게 재채기를 일으키는 원인은 기관지염과 천식일 수 있는데요. 특히 평소에 흥분할 때 더 재채기를 많이 한다면 천식일 가능성이 훨씬 더 높습니다. 자고 일어나고 평소대로 생활할 때는 아무렇지도 않다가 갑자기 흥분한다면 순간 기관이 좁아지면서 숨을 쉬기가 어려워서 재채기를 하는 건데요. 이럴 경우에는 반드시 병원을 방문하셔야 됩니다. 단순히 천식뿐만 아니라 기관지염이 있다면 아이들이 불편하고 통증까지 있는 상황이기 때문에 반드시 수의사 선생님과 상담을 하셔야 되는 정도라는 거 잊지 마세요. 그 외에도 생각보다 알러지성으로도 재채기를 잘 하는데요. 알러지성 비염이 있을 경우나 식은땀 농양이 비강을 자극할 경우에도 재채기를 보일 수 있습니다. 단순 재채기라고 해서 코에 문제 있나, 목에 문제 있나 이렇게만 생각하지 마시고 우리 아이가 혹시 알러지가 있나 또는 이빨에 문제가 없나 폭넓게 관찰해 주신다면 더욱더 우리 아이의 건강을 지켜주실 수 있습니다. 그럼 저는 다음 사건 파일에서 또 다른 반려동물의 미스터리를 풀어보겠습니다. 여러분 구독, 좋아요, 알림 설정 잊지 마시고요. 그럼 저는 안녕!